Hello friends, please like, share, comment this video and please subscribe to my channel for unlimited fun and don't forget to click on bell icon. Thank you. Hello friends, hope everyone is fine. ఇప్పుడు వంకాయతో తయారు చేసిన ఒక ఫుడ్ ఐటెంని చూద్దాం. వంకాయ గురించి అనగానే నాకు చిన్నప్పుడు చదివిన ఒక పద్యం గుర్తుకొస్తోంది ఫ్రెండ్స్. వంకాయ వంటి కూరయు పంకజముఖి సీత వంటి భామామణియున్ శంకరుని వంటి దైవము లంకాదిపు వైరి వంటి రాజున్ కలడే. అప్పట్లోనే ఈ వంకాయ గురించి ఇంత మంచి పోయం రాశారంటే వంకాయకున్న గ్రేట్నెస్ మనకు అర్థమవుతుంది ఫ్రెండ్స్. వంకాయలు అంతేకాకుండా చాలా రకాల విటమిన్స్ ఉన్నాయి. అందులో విటమిన్ సి, విటమిన్ కే, విటమిన్ బి6, కాపర్, ఫైబర్, ఫోలిక్ యాసిడ్, పొటాషియం, మ్యాంగనీస్ ఇలా చాలా రకాలైన మినరల్స్ ఇలాంటివన్నీ ఉన్నాయండి. ఇది హెల్త్కి కూడా చాలా మంచిది. వంకాయ అనగానే చాలామందికి గుత్తి వంకాయ కూరే గుర్తొస్తుంది ఫ్రెండ్స్. కాకపోతే వంకాయతో ఇది ఒక్కటే కాదు, చాలా రకాల వెరైటీస్ చేయవచ్చు. ఇప్పుడు అందులో ఒకటి చూద్దాం. ఓకే, ఇంకెందుకు ఆలస్యం, లెట్స్ డూ ఇట్. హాయ్ ఫ్రెండ్స్, ఈరోజు మనం వంకాయ తాలింపు ఎలా రెడీ చేసుకోవాలో చూసుకుందాం. ఫస్ట్ ఆఫ్ ఆల్ వంకాయలు సన్నగా కట్ చేసుకొని, చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా సన్నగా కట్ చేసుకోవాలి. తర్వాత ఒక బౌల్లో తగినంత నూనె వేసుకొని ఆయిల్ వేసాక పోపు దినుసులు వేసాక సన్నగా కట్ చేసుకున్న వంకాయ ముక్కలు బాగా వేగించి కాసేపు మరిగిద్దాం. అవి మరిగే లోపల మనం మిక్సీకి పొడి వేసుకుందాం. ఫస్ట్ కొబ్బరి, ధనియాలు, పసుపు, ఉప్పు, చింతపండు కొద్దిగా, బెల్లం కొద్దిగా, ఎండుమిరపకాయలు తగినన్ని, శనగపప్పులు కొన్ని, మిక్సీకి వేసేద్దాం. పొడి కొద్దిగా మిక్సీకి వేసిన తర్వాత కొంచెం ఎర్రగడ్డలు, లాస్ట్లో ఎర్రగడ్డలు కొన్ని వేసుకొని ఇలా స్మాష్ చేసుకుంటే సరిపోతుంది. చూసారా ఫ్రెండ్స్, వంకాయలు ఇలా మగ్గిన తర్వాత మనం కరివేపాకు కొంచెం, కొత్తిమీర కొంచెం, మనం ఇందాక మిక్సీలో వేసుకున్న పొడి అంతా ఒకసారిగా కలుపుకొని రెడీ అయిపోయింది. స్టవ్ ఆఫ్ చేసుకొని లోకి సర్వ్ చేసుకుందాం. కొత్తిమీరతో వంకాయ తాలింపు రెడీ. మీ సూచనలు, సలహాలు ఏమైనా ఉంటే కామెంట్ బాక్స్లో పెట్టండి ఫ్రెండ్స్. అలాగే ఇంతకుముందు చేసిన నిమ్మకాయ రసం వీడియో మీరు చూడనట్లయితే డిస్క్రిప్షన్లో లింక్ ఉంది ఫ్రెండ్స్. థ్యాంక్ యూ. జై హింద్. స్టే హోమ్, స్టే సేఫ్.